อย่าฟ้าวกินเด้อ ถ้าฉันก่อน อีหล่า จ๊ะ ผู้ใดกินอิ่มแล้วมาหาพ่อเด้อ พ่อสิเอาเงินให้ พ่อหดน้ำถ่าอยู่หน้าบ้าน โอเคเด้อ โอเคจ้า จ้า ติ๋ม คุณอย่าโกงเด้อ คุณก็คือกันนั่นล่ะ กะซั่นเอาจั่งซี้บ่ ผู้ใดกินหลายไม้กว่ากัน ผู้นั้นได้เงินกับอีพ่อ เอาบ่ โอเค อุ๋ม อิ๋มพร้อมไป พร้อมแล้วอุ๋ม กินเลยนะ เอ้า กินต่อทำไมอุ้ม ฉันบ่ไหวแล้วอิ๋ม ฉันอิ่มแฮงตอนนี้ ฉันยังบ่อิ่มเด้อ อิ่มไปอิ่ม นับใหม่เลย หนึ่ง สอง สาม สี่ ห้า อิ่ม ฉันได้ห้าไม้แล้วคุณล่ะ ได้จักไม้ ฉันได้หกไม้ ไหน นี่ นี่ หนึ่ง สอง สาม สี่ ห้า หก เย้ ฉันได้เงินจากอีพ่อ ละ จ้า อีพ่อมาพอดีเลย อิ่มแล้วจ้า ได้ผู้ใดอิ่มแล้ว น้องอิ่มจ้า เอาเงิน เย้ ขอบคุณจ้า อู้ 40 บาทเลย ป๊าด อุ้มโดนนี่ เขารอหยังเดี๋ยวนี้ ไปซื้อผงซักผ้าให้พ่อ พ่อถ่าอยู่ หัวเราะทีหลังดังกว่า โอ้ กินโดนเนาะ ถ่าจังบ่โดน ที่ว่า ที่อีพ่อว่าผู้ใดกินอิ่มก่อน มาเอาเงินจากอีพ่อ ก็คืออีพ่อจะใส่ไปซื้อผงซักผ้านี่จ้ะ แม่นแล้วครับ หัวเราะทีหลังดังกว่า ใส่ไปซื้อผงซักผ้าครับ หัวเราะทีหลังดังกว่า